కర్నూలు జిల్లా ఎస్పీగా పనిచేస్తున్న విక్రాంత్ పాటిల్కు ఏడాది తిరగకముందే డీఐజీగా రాష్ట్ర ప్రభుత్వం పదోన్నతి కల్పించింది. అయితే కొంతకాలం కర్నూలు జిల్లాలో పర్యటించిన విక్రాంత్ పాటిల్ పాత్రికేయులు డీఐజీగా ఇన్ఛార్జిగా ఎస్పీగా పత్రికలలో ప్రచురణ అయింది. అయితే ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం కర్నూలు జిల్లా ఎస్పీ విక్రాంత్ పాటిల్కు డీఐజీగా పదోన్నతి కల్పించిన ప్రభుత్వం డీఐజీగా ఎక్కడ విధులు నిర్వహించాలో స్థాన కల్పన చూపకపోవడంతో కర్నూలు జిల్లా ఎస్పీగానే విక్రాంత్ పాటిల్ విధులు నిర్వహిస్తున్నారు. ఏది ఏమైనప్పటికీ రాష్ట్ర ప్రభుత్వం పదోన్నతి ఇచ్చిన తర్వాత స్థాన కల్పన చూపకపోవడం బాధాకరమని పలువురు ప్రజా సంఘాలు ఆవేదన వ్యక్తం చేస్తున్నాయి.